హలో ఎవ్రీవన్, ఈరోజు నేను మీకు చూపించబోయే రెసిపీ తయారు చేసుకోవడానికి ముందుగా ప్రిపరేషన్ ఏమీ చేసుకోవాల్సిన అవసరం లేదు. ఈవినింగ్ స్నాక్స్ చేయాలి అని అనుకున్నప్పుడు ఈ రెసిపీని ట్రై చేయండి. ఇవి కరకరలాడుతూ చాలా రుచిగా ఉంటాయి. ఈ స్నాక్స్ను తయారు చేసుకోవడానికి మీరు చేయవలసిందల్లా ఒకటే, ఆఫ్టర్నూన్ రైస్ వండుకున్నప్పుడు మరి కొంచెం ఎక్కువగా రైస్ వండి పెట్టుకోండి. అప్పటికప్పుడు ఈజీగా ఈ స్నాక్స్ను తయారు చేసుకోవచ్చు. ఇది పిల్లలు పెద్దవాళ్ళు అందరూ ఎంతో ఇష్టంగా తింటారు. ఎన్ని తిన్నా కూడా ఏమీ ప్రాబ్లం ఉండదు. ఇంట్లో స్నాక్స్ ఏమీ లేనప్పుడు ఈ రెసిపీని తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ తయారీ విధానం చూడబోయే ముందుగా మా ఛానల్ను క్రొత్తగా చూస్తున్న వారు ఎవరైనా ఉన్నట్లయితే, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఛానల్ను సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. దీనికోసం నేను 1 కప్ ఉడికించిన అన్నం తీసుకున్నాను. దీనిని ముందుగా మనం ఒక మిక్సీ జార్లో వేసుకుని మెత్తగా పేస్ట్లా చేసుకుందాము. రైస్ను మిక్సీలో వేసుకున్నప్పుడు నీళ్లు పోయవలసిన అవసరం లేదు. నీళ్లు పోస్తే మరీ ఎక్కువగా లూజ్గా అయిపోతుంది. ఈ విధంగా పేస్ట్లా అయితే సరిపోతుంది. దీనిని ఒక బౌల్లోకి తీసుకుందాము. ఇప్పుడు దీనిలో నేను 2 టేబుల్ స్పూన్స్ శనగపిండి వేసుకుంటున్నాను. అవసరం అనుకుంటే మరలా మనం తర్వాత కలుపుకోవచ్చు. అలాగే దీనిలో కొద్దిగా సాల్ట్, కారం, 2 టేబుల్ స్పూన్స్ నువ్వులు, కొద్దిగా చాట్ మసాలా, అలాగే కొంచెం తినే సోడా, వీటన్నింటినీ కూడా వేసి బాగా మిక్స్ చేయండి. దీన్ని మనం స్పూన్తో తిప్పుకుంటే కలవదు కాబట్టి చేత్తో చక్కగా కలుపుకుందాము. ఇలా చేత్తో కలుపుకోవడం వలన అన్నీ బాగా మిక్స్ అవుతాయి. ఏమైనా కొద్దిగా మాయిశ్చర్ ఎక్కువగా ఉంది అని అనిపించినట్లయితే మరి కొంచెం శనగపిండిని కలుపుకోండి. నాకు కొద్దిగా లూజ్గా అనిపించింది, అందుకోసమని 1 టేబుల్ స్పూన్ శనగపిండిని కలిపాను. ఈ విధంగా కొంచెం గట్టిగా అయిన తర్వాత దానిలో 2 టేబుల్ స్పూన్స్ ఆయిల్ను కూడా వేసి మిక్స్ చేయండి. ఆయిల్ వేయడం వలన పిండి చేతికి అంటుకోకుండా ఉంటుంది. మనం వేసుకున్న ఆయిల్ పిండి అంతటికి బాగా పట్టేలాగా కలిపి ఒక ప్రక్కన పెట్టండి. ఇప్పుడు మనం వీటిని జంతికలు చేసుకునే గొట్టంలో వేసి నొక్కుకుందాము. ఇది మన అందరి ఇళ్లల్లోనూ ఉంటుంది. దీన్ని చేసుకోవడానికి నేను స్టార్ ప్లేట్ను తీసుకున్నాను. ఈ విధంగా ప్లేట్ను పెట్టి రెడీ చేసుకున్న తర్వాత మనం పిండిని దీనిలో పెట్టుకుందాము. చేతికి కొద్దిగా ఆయిల్ అప్లై చేసుకుని ఒక చిన్న ఉండను తీసుకోండి. దానిని నేను చూపిస్తున్న విధంగా పొడవుగా చేసి జంతికల గొట్టంలో పెట్టండి. ఈ విధంగా పిండి పెట్టుకుని రెడీ చేసుకుని ఒక ప్రక్కన పెట్టండి. ఇప్పుడు స్టవ్ పైన ఒక కడాయిలో ఆయిల్ను వేసి ఆయిల్ వేడెక్కిన తర్వాత మెల్లగా ఒక్కొక్కటిగా ఒత్తండి. ఇలా చక్కగా మీకు ఏ సైజులో కావాలంటే ఆ సైజులో ఒత్తుకోండి. నేనైతే కొంచెం పొడవుగా స్ట్రిప్స్లా ఒత్తాను. ఇవి ఇలా చేసుకుంటే చూడ్డానికి కూడా బాగుంటాయి. మీకు ఏ షేప్లో నచ్చితే ఆ షేప్లో చేసుకుని ఫ్రై చేయండి. ఒకసారి ఆయిల్ వేడెక్కిన తర్వాత స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టండి. ఫ్లేమ్ తగ్గించడం మర్చిపోయారంటే మీరు ముందుగా వేసినవి త్వరగా మాడిపోతాయి. మీడియం ఫ్లేమ్లో పెట్టి వేయించుకుంటే లోపల నుండి చక్కగా ఫ్రై అయ్యి మంచిగా కరకరలాడుతూ ఉంటాయి. ఈ విధంగా 2 ప్రక్కలా కదిలించుకుంటూ ఫ్రై చేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత టిష్యూ పేపర్ పైకి తీసుకోండి. అలాగే మిగిలిన పిండిని కూడా ఇదే విధంగా చేయండి. ఇంట్లో చిన్నపిల్లలు ఉన్నట్లయితే వాళ్ళకి ఏ షేప్ నచ్చితే ఆ షేప్లో చేసి పెట్టారంటే చాలా ఇష్టంగా తింటారు. అలా షేప్సే కాకుండా ఆల్ఫాబెట్స్ కానీ నెంబర్స్ కానీ మీకు ఎలా కావాలంటే అలా ఈజీగా చేసుకోవచ్చు. పిండి కూడా చాలా సాఫ్ట్గా ఉంటుంది కాబట్టి మీరు ఎలా నొక్కినా చక్కగా మౌల్డ్ అవుతుంది. ఇవి ఫ్రై చేసుకునేటప్పుడు మాత్రం మరీ గుర్తుంచుకోవాల్సిన విషయం, స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టి మాత్రమే ఫ్రై చేయండి. లేదంటే లోపల నుండి మెత్తగా ఉండిపోతాయి. ఇలా అన్నీ ఫ్రై చేసుకున్న తర్వాత ఇవి కొద్దిగా చల్లారిన తర్వాత వాటిని ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టి స్టోర్ చేయండి. ఇవి 15 డేస్ వరకు పాడవకుండా ఉంటాయి. అయినా మీరు చేస్తూ ఉన్నప్పుడే పిల్లలు తినేస్తూ ఉంటారు కాబట్టి ఆ రోజే అయిపోతాయి. సింపుల్గా ఈవినింగ్ స్నాక్ కుర్కురే రైస్ ఫ్రైస్ ఎలా తయారు చేసుకోవాలో చూసారు కదండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మా ఛానల్ను సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.